พี่น้อง โอ้ย ข่อยเทิงตาลิโตน ข่อยเทิงอยากหัว อีแม่เดือนเพ็ญ อำนวยพร ลาวร้องเพลงอยู่เทิงเวทีนั่นแหม เมื่อไหร่จะพอ ถ้าเธอพอ ฉันจะรออยู่ตรงนี้ เขาเจ้าผัดมาจับมือลาว จับมือมัน บ่แม่นจับซื่อๆ ดิ ลางเทื่อมันคนก็เป็นตาซัง ตาซังจังไรไฟไหม้ มาหยิกมือลาว หยุมมือลาว ลาวก็ไม้ฟาดเอาซะตั๊ว ลาวเทิงฟาด ลาวเทิงฟาด ลาวเทิงอยากหัว เทิงสิยิ้ม เทิงสิสูน พี่น้องเอ๋ย โอ้ย นี่โตนชาติให้ จับก็บ่จับดีๆ แหม โอ้ย ก็เคยไป ข้อยขึ้นเวที ข้อยก็เคยขึ้นดูดิพี่น้อง ลางเทื่อคนมาจับมือเนี่ย มันบ่จับซื่อๆ ซุมขี้เหล้าเด้อ เทิงจับ เทิงหยุก เทิงหยิก เทิงหยุมเด้อ บ่ว่าแต่ผู้ชายเด้อ แม่หญิงก็คือกันนะ หยิกหยุมว่าซั่น อันนี้ข้อยยังมือผู้ชายเนาะ มือคนเฮ็ดไร่เฮ็ดนา ลางเทื่อมันก็หยาบกระด้าง กระด้างอยู่ มันด้านอยู่ มันก็ทนมือทนตีนเขาอยู่ แต่นี่อีแม่เดือนเพ็ญมือแม่หญิง บัดมือนักร้อง อีแม่ร้องเพลงตั้งแต่เป็นสาวน้อยพู้น ลาวสิลงไร่ลงนาคาใด มือลาวก็ต้องนุ่มๆ นิ่มๆ เนาะ ไปหยิกลาวบัดนี้ โอ้ย ดูโตนชาติให้ ลาวก็ไม้ฟาดพัวเอาซะตั๊ว สมน้ำหน้ามันแน่บ่ นิสัยบ่ดี ให้เกียรติศิลปินแน่ คันเจ้าถืกพวกเขาฮ้ายๆ โดย เขาด่าเฟ้งๆ เด้อ ใหม่ พัชรี ลาวจัดการเลยเด้ ลาวมาเฮ็ดจั่งซี้ พี่น้องเอ๋ย ปัดโถ อีแม่เดือนเพ็ญลาวยังเทิงสิหัว เทิงสิหน้า เทิงสิเบะอยู่เด้ คันผู้อื่นล่ะ โอ้ย แจ๊ดๆๆๆ ล่ะเด้ ให้เกียรติศิลปินแน่ พี่น้องป้องปายเอ้ย จับเขาก็จับธรรมดา สิไปหยิกไปหยุม ผู้ลางคนฮอดซากฮอดดึงพู้นตั๊ว เหล้าเข้าปากความยากบ่มี ซุมื้อนี้น่ะ เฮ็ดไปตะพึดตะพือ เอาแต่อารมณ์เจ้าของ เอาแต่อารมณ์เมาเป็นใหญ่ คิดอยากซากก็ซาก คิดอยากดึงก็ดึง คิดอยากหยุมก็หยุม คิดอยากหยิกก็หยิก โอ้ยเนาะเฮ้ย อีแม่ลาวแฮ่งมือผู้หญิง มือผู้ดีเด้ ร้องเพลงตั้งแต่เป็นสาวน้อยพู้นน่ะ นุ่มๆ นิ่มๆ ไปหยิกลาว ลาวก็เจ็บล่ะเนาะ แล้วก็ฟาดพัวเอาซะตั๊ว มีแต่คนไปให้กำลังใจลาว มีแต่คนเห็นอกเห็นใจลาว ซ่างเป็นฮ้าย ผู้ลางคนก็เว้าหยอกลาว แม่นล่ะ เจ้าเป็นตาหยิกเป็นตาหยอกซั่น เอ็นดูปูอยู่ อีแม่ข้อยก็ได้สู เป็นกำลังใจให้เด้อ อีแม่เดือนเพ็ญ อำนวยพรเด้อ ผู้สู้ชีวิตศิลปินราชินีหมอลำในอดีตเด้ ตั้งแต่ก่อนดังคือสิตายนี่นะ ร้องเพลงคู่กันกับสาธิต ทองจันทร์ ดังเฮี้ยงกันลองซองลองซอง ลูกศิษย์อีพ่อคำเกิ่ง ทองจันทร์น่ะนะ พี่น้องเอ๋ย คนหลังยังคอย ฉันคอย ฉันคอยรู้ไหม ฉันคอย น้ำตาสาวเย็บผ้า ชาติหน้า ชาติหน้าค่อยเจอกันติ อีหยังอีกหลายผลงานเพลง พี่น้องเอ๋ย สายตาของพี่นั้นหวานดั่งน้ำตาลกับน้ำอ้อย อดีตรักบุญ โอ้ย หลายเพลง พี่น้องเอ๋ย ข้อยจำบ่ได้ สรุปแล้ว สุดๆ ดังสุดๆ ในสมัยอดีตนะพี่น้อง เป็นราชินีหมอลำ มายุคใหม่นี่ก็มาดังเพลงใหม่ๆ นี่ก็เพลงอันเมื่อไหร่จะพอนี่เนาะ แล้วก็อันขอเป็นแรงใจ เพลงใหม่ๆ ของอีแม่เดือนเพ็ญที่ดังนะพี่น้องเอ๋ย นั่นละ ให้เกียรติศิลปินแน่ ลาวไปแสดงทางไหน เอฟซีลาวแตกโคบๆ เด้อ เดือนเพ็ญ อำนวยพรน่ะ บ่แม่นธรรมดา ปัจจุบันนี้สังกัดอยู่วงหมอลำวงเจริญบันเทิงศิลป์ พี่น้องเอ๋ย ว่างๆ แล้วก็ไปขายส้มตำกว่า อยู่ทางโกสุมพิสัยกว่า ร้านส้มตำหมอลำ พี่น้อง คู่กันกับพระเอก โอ ณัฐพล ให้ปังๆ ให้ดังๆ เด้อ อย่าไปหยุมลาวอีก หยุมบัดนี้ลาว อย่าเอาไม้ อีแม่เอ๋ย เอาไม้แส้ใหญ่ๆ พกติดโตฟาดพัวมันโลด เป็นกำลังใจให้อีแม่เดือนเพ็ญ อำนวยพร สวัสดีครับ สวัสดีครับ